예쁜 우리 아이리스가 비가 와가지고 막 오는데 막 갔다와서 물이 있으니까 물로 아휴 비가 막 오니까 너무 좋네 아휴 너무 좋아가 이거 지금 부르려고 했는데 이제 카메라를 많이 못 찍으니까 다 못 부르니까 아깝네 주는 귀한 보배 찬 기쁨의 근원 참대신 친구 갈급한 내 마음 주를 사모하여 목이 타미다 주의 품에 안겨 변이시는 나 너무 예쁘네 아이고 예뻐요 비가 그냥 막 황황해가지고 아휴 한 밤 사이 밖에 여행 떠나왔는데 어젯밤부터 이렇게 비가 막 내려지니까 참 너무 신나네요 감사합니다 감사합니다 이 비 맞고 또 찬미를 불러야겠는데 네 이게 춥네요 들어가서 찬미 불러겠습니다 감사합니다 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 아휴 비가 오니까 진짜 너무 신나서 너무 신나서 너무 신나서 너무 신나서 감사합니다